안녕하세요. 횡성 휴드림 농원입니다. 오늘도 새벽 5시 어김없이 작업장에 내려와서 씻어놓은 콩에 가마솥에 장작불을 붙이고 지금 한창 삶고 있는 중입니다. 이렇게 불의 기세도 강하고 김이 펄펄 날 정도로 끓고 있는데도 전혀 넘치지 않는 것은 우리 휴드림 농원의 오랜 경험에 의한 작은 노하우입니다. 이렇게 넘치지를 않으니까 작업장이 얼마나 깨끗하고 또 콩 삶기도 많이 쉽고 편해졌는지 모르겠습니다. 11월 25일부터 콩을 삶고 매주 만들기 시작해서 현재 20일째 3kg짜리 매주가 한 2,000장 나와 있고요. 앞으로도 한 열흘 정도는 더 콩을 삶고 매주 작업을 할 예정입니다. 그렇게 되면은 올겨울 매주 한 3,000장 이상이 나올 것 같고 1월달 내내 황토방에서 1차와 2차 숙성을 거쳐서 2월달에 장 담그기를 하게 될 것 같습니다. 올해도 이렇게 전통의 방법을 고집하면서 우리 휴드림 농원은 가고 있고요. 앞으로도 계속 전통을 고집하며 갈 생각입니다. 오늘 하루도 우리 시민들 많이 행복한 날 되시고 종종 매주 띄우는 과정과 매주가 어떻게 곰팡이가 피고 숙성되어 가는지도 틈틈이 이렇게 영상으로 올릴 예정입니다. 오늘 하루도 행복한 날들 되세요. 휴드림 농원이었습니다.